나 진짜 그런 뜻은 아니었어. 당신은 지금이 더 이쁘고 화장한 것보다 안 한 게 나 뭐라 그래야 되냐. 야생적이고. 아니 그러니까 내 말은 좀 자연스럽다고. 나 립스틱만 바르고 올 거야. 아니 나는 당신 지금 있는 그대로가 좋다니까. 화장도 하지 말고 세수도 하지 말고. 그리고 눈곱도 있는 그대로. 이뻐 이뻐. 가만히 있어봐. 응 하지마. 봐봐. 응 하지마. 아우 가만히 있어봐. 당신 저 오른쪽으로 살자. 오케이. 야 이케야 너 웃어야지. 싫거든. 가족사진이잖아. 아 있는 그대로 찍으라며. 만원. 만원 더. 네. 오케이. 자. 갑니다. 아 여보 이케야. 아니 왜 자꾸 뒤로 가냐고. 불안 좋은데. 웃음. 아 안녕하세요. 막사지 말고 그 Cloudơi에서нач 거에다. 애기야. 아 아. 어디서. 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 누구 얘기하자. 어디서. 여기. 저기.